台語字真趣味，鄉親啊，欠天欠天，台語按呢寫，欠天欠天，迷迷糊糊，漫不經心，台語講欠天欠天。你行路較小心咧，按呢欠天欠天，莫怪會行甲去踏著。彼箍欠天欠天，共代誌交代予伊，實在真無妥當。阮小弟從細漢就欠電慣勢，這擺出業欲去食頭路，阿嬤再三共吩咐，毋通閣欠天欠天，愛較謹心較認真咧。欠天欠天的欠，白音是見，文音是見。先來講見，伊得著真罕見的病症，試過真濟藥仔攏無見效。對手彼个少年呢，真有見識，真有家己的見解，咱愛共人欣賞，毋通有偏見。閣來白音見，我佮陳的拄見面就若老朋友，從此以後破目相見，但是佮王的就無仝囉。阮是師牛借駕，見面就搭。今仔日的台語字，欠天欠天，實在真趣味。